मिलेगा। తెలంగాణ గొప్ప కళలతో కూడుకున్నటువంటి ప్రాంతం ఇది. కళలు మన సంస్కృతి నైపుణ్యాలకు ప్రత్యేకమైనటువంటి ప్రాంతంగా ఇవాళ తెలంగాణ కొనియాడబడుతుంది. ఇక్కడ తయారయ్యేటువంటి ఈ ప్రతి ఉత్పత్తి కూడా ప్రపంచవ్యాప్తంగా ఆదరణ లభిస్తూ ఉన్నది. కొద్ది రోజుల క్రితం నేను దక్షిణాఫ్రికా సంబంధించిన అధ్యక్షుడికి బిద్రీ కళతో తయారు చేసినటువంటి ఒక బహుమతిని అందించాను. దేశ విదేశాల్లో ఆ బహుమతి ఉన్నటువంటి కళను చూసి ఇవాళ చర్చ ఊపందుకుంటూ ఉన్నది. ఆ రకంగా ఈ నైపుణ్యాలు ఉన్నటువంటి వాళ్లకు మద్దతు అవసరమనే ఆలోచనతోనే ఈరోజు చేతి వృత్తుల మీద కుల వృత్తుల మీద ఆధారపడి జీవించేటువంటి పేద బడుగు బలైన వర్గాలు దళితులు ఆదివాసీల కోసం ప్రధానమంత్రి విశ్వకర్మ యోజన ఈ యొక్క పథకాన్ని ప్రవేశించాను. గత ప్రభుత్వాలు పూర్తిగా ఈ చేతి వృత్తుల మీద ఈ కుల వృత్తుల మీద ఆధారపడ్డ వర్గాలను నిర్లక్ష్యం చేస్తే విస్మరిస్తే ఈరోజు ఆ హస్తకళలకు మద్దతు ఇవ్వడానికి ప్రధానమంత్రి విశ్వకర్మ యోజన తీసుకురావడం జరిగింది. వారికి ఆధునిక ఉపకరణాలు ఉత్పత్తులు గొప్ప మార్కెట్ మేము కల్పించబోతా ఉన్నాము. आपके प्यार के लिए मैं आपका बहुत आभारी हूं। इतना प्यार, इतना उत्साह, ये अद्भुत है। आपने तो कांग्रेस और बीआरएस दोनों की नींद हराम कर दी है। ना कुटुंब सभ्युलारा, मैं आपको भारत सरकार के एक बहुत ही अहम निर्णय के बारे में भी बताना चाहता हूं। भारत सरकार तेलंगाना में मुलुगु जिले में एक सेंट्रल ट्राइबल यूनिवर्सिटी की स्थापना करने का निर्णय कर लिया है और इस विश्वविद्यालय का नाम आदिवासी देवियां सम्मक्का सारक्का के नाम पर रखा जाएगा और इस पर करीब करीब 900 करोड़ रुपए खर्च होंगे। ये सेंट्रल यूनिवर्सिटी बहुत पहले बन गई होती अगर यहां की भ्रष्ट सरकार ने इसमें दिलचस्पी दिखाई होती। मुझे अफसोस है कि यहां की राज्य सरकार सेंट्रल ट्राइबल यूनिवर्सिटी के लिए जमीन देने के काम को 5 साल तक टालती रही। ये दिखाता है कि तेलंगाना सरकार को आदिवासी हितों की, आदिवासी गौरव की कोई परवाह नहीं है। మిత్రులారా, మీరు చూపిస్తున్న ప్రేమను చూస్తా ఉంటే నేను ముగ్ధులైపోయాను. మీ ప్రేమకు ధన్యవాదాలు, అభినందనలు. కాంగ్రెస్ టిఆర్ఎస్ మీ చూపే ఉత్సాహానికి ఈ రాత్రి నిద్ర పట్టదు. నేను భారత ప్రభుత్వం తీసుకున్నటువంటి ఇంకొక ముఖ్యమైన నిర్ణయాన్ని మీకు చెబుతా ఉన్నాను. తెలంగాణలోని ములుగు జిల్లాలో కేంద్ర గిరిజన విశ్వవిద్యాలయాన్ని మా ప్రభుత్వం ఏర్పాటు చేయబోతున్నది. ఆ విశ్వవిద్యాలయానికి మన ఆరాధ్య దైవమైనటువంటి సమ్మక్క సారక్క పేరు పెట్టి 900 కోట్ల రూపాయలు ఈ ప్రభుత్వం ఖర్చు పెడుతున్నది. ఇదే ప్రభుత్వం కనుక ముందుగానే సహకరించినట్టయితే ఇంత జాప్యం అయ్యేది కాదు, ఆలస్యం అయ్యేది కాదు, భూమి ఇవ్వలేదు. ఈ ప్రభుత్వానికి ఆదివాసీల పట్ల గిరిజనుల పట్ల ఏమాత్రం కూడా
శ్రద్ధ లేదని ఇది తేలిపోతున్నది. అందుకనే మా ప్రభుత్వం ఈ 900 కోట్ల రూపాయలతో గిరిజనుల ప్రయోజనాల కోసం, వారి అవసరాల కోసం ఈ యొక్క విశ్వవిద్యాలయాన్ని మేము ఏర్పాటు చేస్తా ఉన్నాము. నా కుటుంబ సభ్యులారా, तेलंगाना सरकार कार की है, लेकिन उस कार का स्टीयरिंग किसी और के पास है। आप भी जानते हैं कि तेलंगाना सरकार को कौन चला रहा है। तेलंगाना की प्रगति को दो फैमिली रन पार्टीज ने रोक के रखा है। इन दोनों ही फैमिली रन पार्टीज की पहचान करप्शन और कमीशन से है। इस दोनों पार्टियों का एक ही फॉर्मूला है, पार्टी ऑफ द फैमिली, बाय द फैमिली and for the కుటుంబం ద్వారా మరి కుటుంబం కోసమే ఈ పనిచేసే ప్రభుత్వము, ఈ పార్టీలు, ఈ ప్రభుత్వాలు. ये लोग प्रजातंत्र को परिवार तंत्र बना रहे हैं। ये एक पॉलिटिकल पार्टी को प्राइवेट लिमिटेड कंपनी बनाकर चलाते हैं। इस प्राइवेट लिमिटेड कंपनी में प्रेसिडेंट भी परिवार का, सीईओ भी परिवार का, डायरेक्टर भी परिवार का, ट्रेजरर भी परिवार का, जनरल मैनेजर भी परिवार का, चीफ मैनेजर भी परिवार का, मैनेजर भी परिवार का होता है। हाँ, सपोर्ट स्टाफ के लिए कुछ बाहरी लोगों को दिखावे के लिए जरूर रख लिया जाता है। यानी हर बड़े पद पर या तो परिवार के लोग खुद बैठते हैं या फिर अपने करीबी को ही बिठाते हैं। पार्टी का कोई भी फैसला इनकी मर्जी के बिना नहीं हो सकता। परिवारवादी पार्टियां अपने परिवार का ही भला करने में जुटी है, लेकिन भाजपा को देश के सामान्य नागरिक के परिवार की चिंता है। हमारा फोकस आपके परिवार को बेहतर जीवन और बेहतर अवसर देने पर है। మిత్రులారా, వీళ్ళందరూ కూడా ఈ ప్రజాస్వామ్య వ్యవస్థను కుటుంబ వ్యవస్థగా మార్చేశారు. వారు ఒక ప్రైవేట్ లిమిటెడ్ కంపెనీగా ఒక రాజకీయ పార్టీ నడిపిస్తా ఉన్నారు. ఈ ప్రైవేట్ లిమిటెడ్ కంపెనీలో ప్రెసిడెంట్ కుటుంబమే, सीईओ కుటుంబ వ్యక్తే, డైరెక్టర్ కూడా కుటుంబ వ్యక్తే, జనరల్ మేనేజర్ కూడా కుటుంబ వ్యక్తే, చీఫ్ మేనేజర్ కూడా కుటుంబ వ్యక్తే, మేనేజర్ కూడా, ట్రెజరర్ కూడా ఆ కుటుంబ వ్యక్తే. కానీ వారి అవసరాల కోసం కొంతమంది బయట వాళ్ళను సహాయక సిబ్బంది కోసం నియామకం చేసుకుంటున్నారు. అంటే ప్రతి పెద్ద పోస్టులో మాత్రం కుటుంబ సభ్యులే కూర్చుంటారు, కానీ మిగతా వాళ్ళకు ఏ మాత్రం కూడా అందులో ప్రమేయం ఉండదు. ఈ కుటుంబ ఆధారిత పార్టీలు తమ కుటుంబాల మేలు కోసమే పనిచేస్తాయి, కానీ దేశంలోని సాధారణ పౌరుల కుటుంబం కోసము బీజేపీ మేము ఎంతో మరి ఆందోళన చెందుతున్నాము. అందుకనే మీ అందరి కూడా మీ కుటుంబం, దేశమంతా కూడా మా కుటుంబాన్ని భావిస్తూ ఒక మెరుగైన జీవితం కోసం, మంచి అవకాశాల కోసం మా ప్రభుత్వం కృషి చేస్తా ఉన్నది, కట్టుబడి ఉన్నదని చెప్పి కూడా మీకు తెలియజేస్తా ఉన్నాను. నా కుటుంబ సభ్యులారా, भाजपा पर तेलंगाना के लोगों का समर्थन और विश्वास लगातार बढ़ता जा रहा है।
यहाँ के युवाओं, महिलाओं, किसानों को सिर्फ मोदी की गारंटी पर भरोसा है, क्योंकि मोदी जो गारंटी देता है वो पूरी करके रहता है। तेलंगाना के लोग भी यही चाहते हैं कि उनसे किए गए सभी वादे पूरे हो। हमें मिलकर तेलंगाना को प्रगति के नए रास्ते पर लेकर जाना है। आप सबने इतनी बड़ी संख्या में आकर आशीर्वाद दिए और स्वयं वरुण देवता भी हमें आशीर्वाद देने आ गए हैं। आज जिस प्रकार से यहां की पार्टी ने मुझे आपके बीच आने का अवसर दिया, मुझे बहुत पुराने मेरे साथियों के कई वर्षों के बाद दर्शन करने का मौका मिला। आज मेरा जीवन धन्य हो गया आपके दर्शन करके, आप साथियों के दर्शन करके, तेलंगाना की जनता जनार्दन के दर्शन करके। और इसके लिए मैं आप सभी का बहुत बहुत ధన్యవాद करता हूं। మిత్రులారా, తెలంగాణలో రోజు రోజుకు బీజేపీ పట్ల ఆదరణ పెరుగుతూ ఉన్నది. ఇక్కడ ముఖ్యంగా యువత, మహిళలు, రైతులు, కుల వృత్తుల మీద ఆధారపడి జీవించే పేద వర్గాలు ఎంతో నమ్మకంతో మా వైపు చూస్తూ ఉన్నారు. ఎందుకంటే మోదీ ఇచ్చే గ్యారెంటీ పైన మనకెంత నమ్మకం ఉందో ఈ రోజు మనం ప్రజలు చూస్తూ ఉన్నారు. అంతే, మోదీ హామీ ఇచ్చాడంటే అది నెరవేరుతుందనేటువంటి పూర్తి విశ్వాసం ఉండడం వల్లనే ప్రజలు ఆదరిస్తా ఉన్నారు. కాబట్టి ప్రతి హామీని మోదీ ఇవాళ నెరవేరుస్తా ఉన్నారు. కాబట్టి అందరం కలిసి ఈ తెలంగాణను ప్రగతి పదంలో నడిపిస్తాం, తెలంగాణ అభివృద్ధి చేస్తాం. మీరందరూ కూడా ఇంత పెద్ద సంఖ్యలో వచ్చి మమ్మల్ని ఆశీర్వదించి ఇంత పెద్ద ఎత్తున నాకు ఈ పార్టీ ఇక్కడ అవకాశం ఇచ్చి అనేక రోజులుగా మా యొక్క పాలమూరు ప్రజలను, తెలంగాణ ప్రజలను వీక్షించి మిమ్మల్ని కూడా కలిసే అవకాశం కల్పించే మీ పార్టీకి మీ అందరూ కూడా ప్రత్యేకంగా హృదయపూర్వకమైనటువంటి ధన్యవాదాలు. భారత్ మాతా की नरेंद्र मोदी గారి నాయకత్వం. दोनों हाथ ऊपर करके मेरे साथ बोलिए, भारत माता की, भारत माता की, भारत माता की। वंदे वंदे वंदे